잠자기 전 꿀차 한 잔은 어떤 보약보다 좋아서 잦은 감기와 폐렴을 예방하고 관절 통증까지 싹 날려준다는 사실 혹시 알고 계셨나요? 오늘은 진짜 꿀과 가짜 꿀의 구별법, 꿀이 우리 몸에 주는 다양한 효능, 꿀과 함께 섭취하면 좋은 음식과 피해야 할 음식의 조합까지 알아보겠습니다. 꿀은 꿀벌이 어떻게 꿀을 모으느냐에 따라 간단하게 두 종류로 나눠지는데요. 아카시아 꽃, 밤꽃, 기타 잡꽃에서 꿀을 얻는 천연꿀과 겨울철 벌에게 설탕이나 인공사료를 먹이로 주고 키워서 생산한 사양꿀로 나뉩니다. 천연꿀은 주성분인 포도당과 과당 외에도 비타민, 미네랄, 무기질, 아미노산 등의 영양소가 풍부하여 설탕이 주원료인 사양꿀에 비하여 영양학적으로 더 건강한 장점이 있습니다. 이런 차이로 인해 천연꿀은 일반적으로 더 높은 가치를 가지며 순수하고 다양한 맛과 영양분을 찾는 소비자들에게 더 선호됩니다. 그럼 천연꿀인지 사양꿀인지는 어떻게 구별할까요? 전문가들조차도 그 내용물만 가지고는 구별이 쉽지 않습니다. 색깔이나 맛이 비슷비슷하니 충분히 그럴만 하겠죠? 이럴 때는 제품 겉면에 표기된 탄소 동위 원소 비율을 확인하면 비교적 쉽게 구분할 수 있습니다. 탄소 동위 원소란 꿀을 태워 이산화탄소로 만들어 질량 분석기에 넣고 성분을 측정한 수치를 말하는데 일반적으로 마이너스 22.5%에서 마이너스 33% 미만이면 천연꿀로 판별을 합니다. 사양꿀의 경우에는 마이너스 13.5%에서 마이너스 20% 정도에 있으니 제품 구입 시 천천히 살펴보시고 구입하시는 게 좋겠습니다. 그리고 시청자 여러분이나 양봉업에 직접 종사하시는 분들 중 나름대로의 진짜 꿀 구별법이 있으시면 댓글로 공유하시어 모두에게 알려주시면 좋겠습니다. 그럼 이런 꿀은 도대체 어떤 효능이 있기에 그 먼 옛날부터 가까이 두고 약재로까지 사용한 것일까요? 상온에 오랜 시간 두어도 상하지 않는 거의 유일한 식품 중 하나인 꿀은 예로부터 천연의 보약, 신이 주신 선물 등으로 불리며 동서양에서 모두 약으로 사용될 정도로 그 효능을 인정받아 왔습니다. 요즘처럼 날씨가 쌀쌀해지는 때는 갑작스러운 기온 변화로 감기에 걸리시는 분들이 많은데 이럴 때는 따뜻한 꿀차 한 잔을 드시면 정말 도움이 된답니다. 꿀은 면역 체계를 강화하는데 탁월한 효능을 가지고 있습니다. 꿀에는 항산화제와 비타민 C, 비타민 B6 같은 다양한 면역 관련 영양소가 포함되어 있어 감염에 대한 저항력을 높여주는데요. 항산화제는 체내 활성산소를 제거하여 세포가 산화로 인해 손상되는 것을 막아줍니다. 특히 항산화 성분 중 플라보노이드와 페놀 화합물은 면역력을 직접적으로 높이고 감염 예방에 도움을 줍니다. 면역력이 약한 겨울철이나 환절기에는 꿀을 꾸준히 섭취함으로써 바이러스 감염을 예방할 수 있으며 감기 증상이 나타나기 시작할 때 따뜻한 꿀 한 잔을 마시면 증상이 악화되는 것을 막을 수 있습니다. 매일 꿀을 적당히 섭취하는 것만으로도 면역 기능을 강화하여 일상적인 감염으로부터 우리 몸을 지키는데 효과적입니다. 날씨가 차가워지면 혈액순환이 느려지고 관절 주변의 근육과 인대가 수축하게 됩니다. 이로 인해 관절염 증상이 악화되기 쉬운데요. 특히 11월의 건조하고 추운 기온은 무릎과 손목 같은 주요 관절에 더 많은 부담을 주어 통증을 유발할 수 있습니다. 이럴 때는 꿀이 정말 유용합니다. 꿀은 염증을 줄여주고 상처 치유를 돕는 천연 항염제 역할을 합니다.
꿀 속에 함유된 폴리페놀과 같은 항염 성분은 염증을 감소시키며 특히 관절염이나 인후염 같은 염증성 질환을 완화하는 데 큰 도움을 줍니다. 이러한 성분들이 체내 염증 반응을 억제함으로써 염증으로 인한 통증을 줄여주고 상처가 빠르게 치유되도록 도와줍니다. 특히 꿀을 따뜻한 물이나 차에 타서 마시면 목의 염증이 줄어들고 인후통이 완화됩니다. 외부 상처에도 꿀을 바르면 상처를 감염으로부터 보호하고 치유 속도를 높여줍니다. 실제로 꿀은 오랜 동안 피부 상처 치유에 활용되어 왔으며 오늘날에도 자연요법의 하나로 널리 쓰이고 있습니다. 이렇게 꿀의 항염작용은 다양한 염증성 질환을 예방하고 치유하는 데 도움이 됩니다. 나이가 들면서 늘 속이 더부룩하고 소화가 잘 안 되시지는 않나요? 그렇다면 따뜻한 꿀차 한 잔을 드셔보세요. 꿀은 위와 장의 건강을 증진시키는데 매우 유익한 천연 소화제로 작용합니다. 꿀에 포함된 다양한 효소들은 소화를 촉진하고 특히 위산을 조절하여 소화불량이나 속쓰림을 완화해 줍니다. 꿀에 있는 프로바이오틱스는 장내 유익균의 성장을 돕고 유해균을 억제하여 장내 환경을 건강하게 유지해 줍니다. 장내 균형이 유지되면 소화가 원활해지고 변비 예방에도 효과적입니다. 특히 따뜻한 물에 꿀을 타서 마시면 소화가 어려울 때 속을 편안하게 하고 위장의 부담을 덜어줍니다. 이렇게 꿀은 소화 기능을 돕고 장내 환경을 개선하여 소화기 건강을 유지하는 데 매우 유용한 식품입니다. 꾸준히 섭취할 경우 장 건강을 개선하고 소화 기능을 강화할 수 있어 장기적인 소화 건강 관리에도 효과적입니다. 이렇게 좋은 꿀의 효능을 200% 증가시켜주는 식품이 있다는 사실 혹시 알고 계신가요? 계피와 꿀은 서로 건강 효과를 보완해주는 아주 좋은 조합입니다. 특히 계피에 들어있는 시나몬 알데히드라는 성분은 혈당을 안정시키고 인슐린 저항성을 개선하는 데 도움을 줍니다. 계피는 꿀과 함께 드시면 아침 공복 혈당을 안정적으로 유지하는 데 도움이 되어 하루의 에너지를 길러주는 좋은 습관이 됩니다. 또한 계피는 염증을 완화하는 데도 큰 역할을 하는데요. 계피의 폴리페놀 성분이 체내 염증을 억제해 꿀과 함께 드실 때 항염 효과가 배가 됩니다. 겨울철에는 따뜻한 물에 꿀 한 스푼과 계피가루를 넣어 아침에 드시면 감기 예방과 목의 칼칼함 해소에도 큰 도움이 됩니다. 특히 환절기처럼 면역이 약해지기 쉬운 시기에는 계피꿀차가 보약 같은 역할을 해줄 겁니다. 레몬은 비타민C가 풍부해 꿀과 함께 섭취했을 때 신체의 저항력을 높이는데 아주 좋습니다. 레몬에 함유된 비타민C는 강력한 항산화제로 체내 활성산소를 제거해 세포가 손상되지 않도록 돕고 꿀의 항산화 성분과 만나 면역력을 한층 더 끌어올립니다. 특히 겨울철 목이 칼칼하거나 건조할 때 따뜻한 레몬 꿀차를 한 잔 드시면 감기 예방은 물론 피로 회복에도 좋은 효과를 보실 수 있습니다. 또한 레몬은 소화 촉진에도 효과가 좋은데요. 레몬의 산 성분이 간 해독을 돕고 위액 분비를 촉진해 속을 편안하게 만들어줍니다. 아침 공복에 레몬 꿀차를 드시면 신진대사가 활발해지고 소화가 원활해져 장기적으로 체중 관리에도 도움이 됩니다. 레몬과 꿀은 소화와 면역에 더해 피부 건강까지 개선해지니 꾸준히 즐겨보세요. 생강은 감기나 독감 증상을 완화하는 데 큰 도움을 주며 몸을 따뜻하게 해주는 식품입니다. 생강의 진저롤 성분은 강력한 항염과 항산화 효과를 지니고 있어 꿀과 함께 섭취했을 때 염증을 줄이고 면역력을 높여줍니다. 추운 겨울철
따뜻한 생강꿀차는 몸을 덮여주고 감기 예방에도 탁월한 효과가 있죠. 생강은 소화기관을 자극해 소화 효소 분비를 촉진하는 역할도 하기 때문에 소화가 잘 안 될 때 따뜻한 생강꿀차가 큰 도움을 줄 수 있습니다. 생강이 소화 운동을 돕고 꿀이 장내 유익균을 활성화해 장을 건강하게 유지해주니 소화 기능이 약하신 분들께는 더욱 좋은 조합입니다. 이렇게 내 몸에 보약 같은 꿀도 다음의 식품과 먹을 때는 오히려 독이 될 수 있습니다. 지금부터 하나씩 천천히 알아볼까요? 두부는 단백질과 식물성 지방이 풍부해서 건강에 좋은 식품이지만 꿀과는 상반된 성질을 가지고 있습니다. 두부는 몸을 시원하게 해주는 성질이 있어서 속이 차가운 분들이나 소화 기능이 약하신 분들께는 오히려 부담이 될 수 있죠. 예를 들어 따뜻한 차와 차가운 물을 동시에 마시면 속이 편치 않은 것처럼 두부와 꿀이 만나면 몸에 비슷한 부담을 줄 수 있습니다. 두부에는 단백질 분해를 억제하는 트립신 억제제라는 성분이 있어서 소화를 어렵게 만드는데요. 꿀 속의 당분과 두부의 단백질이 만나면 장 속에서 발효가 되어 복부 팽만갑이나 속이 더부룩해질 수 있습니다. 이것은 마치 소화가 덜 된 식품을 억지로 먹는 것과 같아서 위장이 약하신 할아버지 할머니들께서는 두부와 꿀을 절대 함께 드시지 않는 것이 좋습니다. 또한 두부는 가끔씩 식중독을 일으키기도 하는데 꿀과 함께 섭취하면 두부에 이런 특성이 더해져 위에 부담을 줄 수 있습니다. 그러니 건강하게 두부를 드시고 싶으시다면 꿀은 따로 섭취하셔서 소화를 잘 되게 하고 속이 편안하도록 하시는 게 좋겠습니다. 파와 꿀도 같이 먹지 않는 것이 좋은데요. 파에는 강력한 항균 성분인 알리신이 들어 있습니다. 이 성분은 파의 특유의 톡 쏘는 맛을 내고 세균을 억제해 몸에 좋은 영향을 미치는데 문제는 꿀에도 강력한 항균 성분이 있다는 것입니다. 이 두 성분이 겹쳐지면 소화 과정에서 위를 자극할 수 있어 속이 불편하거나 소화가 어려울 수 있습니다. 또한 파는 따뜻한 성질을 가진 식품으로 몸의 대사를 활발하게 하지만 꿀과 만났을 때 위에서 알레르기 반응이나 복부 불편감을 일으킬 가능성이 높아집니다. 마치 너무 따뜻한 옷을 입고 뜨거운 음료를 마시면 몸이 갑자기 덥게 느껴지는 것처럼 두 항균 성분이 몸에 부담을 주기 때문입니다. 특히 위장에 예민하신 할아버지 할머니들은 파와 꿀을 함께 드시면 배탈이 나거나 소화가 잘 되지 않아 속이 답답할 수 있습니다. 예를 들어 파와 꿀을 같이 드시는 것은 매운 음식을 먹고 바로 단 것을 드시는 것과 같아서 소화기관에 무리가 갈 수 있습니다. 그러니 파와 꿀을 따로 드시는 것을 추천합니다. 특히 속이 자주 더부룩하거나 소화가 느리신 분들이라면 두 식품을 따로 섭취하는 것이 속 편하게 즐기실 수 있는 방법입니다. 생선과 꿀은 아주 오래전부터 함께 먹지 말라는 말이 내려올 만큼 피해야 하는 조합으로 알려져 있습니다. 생선에는 단백질과 오메가3 지방산이 풍부해서 건강에는 아주 좋은데요. 꿀과 함께 먹으면 체내에서 독성 반응이 생길 수 있습니다. 쉽게 설명드리면 생선의 단백질이 이 꿀의 당분과 결합하면 소화 과정에서 몸에 무리가 갈 수 있는 화학 반응을 일으키기 때문입니다. 특히 생선의 단백질이 꿀의 당분과 만나면 산화작용이 활발해져서 몸속에 해독이 어려운 독소가 쌓일 수 있습니다. 생선을 드시고 꿀을 바로 드시는 것은 뜨거운 물과 얼음을 동시에 먹는 것과 비슷하게 몸에 충격을 주는 것입니다. 또 꿀 속 당분이 위장에서 발효를 일으키면서 복부 팽만감을 유발하기도 합니다. 생선과 꿀을 함께 드시면 속이 더부룩하고
가스가 차는 느낌을 받을 수 있는 것도 이 때문입니다. 예를 들어 생선과 꿀을 함께 먹었을 때 복통이 생기거나 알레르기 반응으로 두드러기나 가려움증이 나타나는 그런 분들도 있을 수 있습니다. 꿀과 생선은 체내 독성을 촉진시킬 가능성이 있다는 점에서 두 가지는 따로따로 드시는 것이 안전한 방법입니다. 지금까지 영상이 유익하셨다면 구독과 좋아요 꼭 부탁드립니다. 여러분의 구독과 좋아요는 더 좋은 영상을 만드는데 큰 힘이 됩니다. 여러분은 언제 내가 나이를 먹었구나를 실감하시나요? 저도 그렇고 많은 분들이 눈이 침침할 때를 꼽으시는데요. 눈이 침침해지면서 노안이 오면 세월의 흐름이 확 와닿게 됩니다. 그런데 야속하게 흐르는 세월을 꽉 잡아주는 아주 훌륭한 과일이 우리 곁에 있다는 사실 혹시 알고 계셨나요? 그건 바로 우리 주변에서 흔히 볼 수 있는 사과인데요. 매일 사과 하나를 섭취하는 것만으로도 노화로 침침했던 눈이 밝아지고 치매 예방까지 2마리 토끼를 잡을 수 있습니다. 하지만 사과를 많이 먹으면 당분 때문에 혈당에 좋지 않다는 말이 있죠. 누구는 먹어도 된다고 하고 또 누구는 안 된다고 하고 헷갈리셨을 여러분들을 위해 사과에 대한 오해를 속 시원하게 풀어보고 사과의 효능과 사과를 건강하게 먹을 수 있는 방법, 사과의 효능을 배로 끌어올려주는 사과와 궁합 좋은 음식을 알려드리겠습니다. 사과는 필수 영양소가 풍부한 과일 중 하나로 우리 몸에 필요한 영양소를 골고루 함유하고 있습니다. 그 중에서도 플라보노이드라는 물질이 풍부한데요. 이 플라보노이드는 항산화제로 시신경세포가 밀집되어 있어서 눈 건강에 굉장한 도움을 줍니다. 눈 건강에 결정적인 역할을 하는 황반의 중심부와 그 주변에 위치해서 빛에 의한 자극과 산화적 손상으로부터 눈을 보호해주는 일을 하는 것이죠. 실제 연구 결과 사과 섭취로 보충이 되는 플라보노이드를 6개월 이상 섭취했을 때 황반 색소 밀도가 50%나 높아졌다고 하는데요. 따라서 눈 관리가 필요한 분들에게는 플라보노이드가 꼭 필요한 물질 중 하나입니다. 이 플라보노이드는 퀘르세틴, 카테킨, 에피카테킨, 프로시아니딘 이렇게 크게 4가지로 나눌 수 있는데요. 그중 카테킨 또한 시력 보호에도 도움이 됩니다. 카테킨은 눈의 모세혈관을 보호하고 망막의 기능을 향상하게 하는 역할을 합니다. 일본 교토대학의 연구진은 카테킨을 정기적으로 섭취한 그룹에서 황반변성 발생률이 45% 감소했다고 발표한 바 있죠. 그렇다면 사과의 효능은 시력 보호에만 있을까요? 아닙니다. 사과 속 퀘르세틴은 아주 강력한 항산화 작용을 하는 물질로서 뇌 속 유해 물질을 제거하고 염증을 감소시켜 치매 예방에 도움을 줍니다. 퀘르세틴이 결핍되면 기억력 저하와 치매를 초래할 수 있을 정도로 매우 중요한 성분이죠. 사과가 치매 예방에 도움이 된다는 걸 몰랐던 분들도 계실 것 같은데요. 실제로 65세 이상 고령자를 대상으로 한 연구에서 퀘르세틴 섭취가 많은 그룹이 그렇지 않은 그룹보다 인지기능 저하 위험이 30%나 낮았다고 합니다. 퀘르세틴과 더불어 뇌신경의 필수적인 성분인 팩틴은 뇌 발달, 신경기능, 기억력 향상, 학습 능력을 향상시킵니다. 따라서 치매 예방이 필요하거나 학습 단계에 있는 아이들에게도 도움이 되겠죠? 이뿐만이 아닙니다. 퀘르세틴은 멜라닌 색소 생성을 억제해서 피부 미백에 도움을 주는데요. 실제로 한 연구 결과에 따르면 매일 사과를 섭취한 그룹이 그렇지 않은 그룹보다 피부톤이 한 단계 이상 개선되었다고 합니다. 사과에는 다양한 비타민이 함유되어 있는데요. 특히 비타민 A, 비타민 C,
비타민 E가 풍부합니다. 비타민 A가 우리 몸에 부족하면 야맹증이 생기게 되는데요. 그 이유는 비타민 A가 눈의 망막에서 빛을 감지하는 물질인 로놉신의 구성 성분이기 때문입니다. 뿐만 아니라 각막 손상을 막아주는 중요한 역할을 하기 때문에 충분한 섭취가 중요하죠. 또 다른 비타민인 비타민 C는 우리 몸에서 콜라겐 생성을 돕고 면역력을 높이는데요. 흡연자이거나 스트레스가 많은 현대인이라면 필수적으로 챙겨야 하는 영양소입니다. 앞서 말한 퀘르세틴과 만나면 시너지 효과를 내면서 자연스러운 미백 효과를 내고 기미, 잡티 개선에 큰 도움을 주기도 하죠. 지금까지 언급한 모든 영양소들은 간에서 소량을 만들 수 있지만 대부분은 식단을 통해 얻을 수 있는데요. 모든 영양소들은 각각의 쓰임이 있고 영양소에 불균형이 생기면 그에 따른 신체적 불편함이 생길 수 있기 때문에 미리미리 건강한 식단을 유지하시는 게 중요합니다. 그런데 건강한 식단에 대해 이야기하기에 앞서 사과에 대한 오해부터 해결하고 넘어가 보도록 하겠습니다. 아무래도 사과가 단 과일이다 보니 사과를 많이 먹으면 당분 때문에 오히려 건강에 좋지 않다는 말을 하시는 분들이 많이 계십니다. 당분의 종류는 두 가지로 나눌 수 있습니다. 첫 번째는 단당류, 두 번째는 복합당입니다. 단당류는 혈당을 급격히 올려 당뇨병을 유발하는 당이고 복합당은 천천히 분해되어 혈당을 천천히 올리는 당입니다. 단당류는 나쁜 당, 복합당은 좋은 당이라고 말하기도 하죠. 사람의 몸에는 적당한 나트륨이 필요하듯 적당한 당이 필요합니다. 뭐든지 과한 것이 문제죠. 물론 좋은 당이라고 해서 마구잡이로 섭취해도 괜찮은 것은 아닙니다. 좋은 당이 나쁜 당을 모두 상쇄할 수 있는 것은 아니기 때문에 어느 정도 관리는 필요한데요. 1일 당분 권장량은 평균 25g으로 사과 한 개에 약 10g이 들어 있습니다. 자, 그런데 이렇게 이야기를 하면 두 가지 반응이 나타납니다. 평균 권장량의 반도 안 되니까 당이 안 높은 거 아닌가 하는 반응과 두 개만 먹어도 권장량의 80%네? 역시 사과는 먹으면 안 돼라는 반응이죠. 후자의 경우가 가장 흔한 반응인데요. 사과의 식이섬유는 당분 흡수를 조절하는 역할을 한다는 것을 알면 안심하고 사과를 섭취할 수 있습니다. 한 연구 결과에 따르면 하루 1개에서 2개의 사과를 먹은 그룹과 사과 대체품을 먹은 그룹을 비교했을 때 사과를 먹은 그룹의 혈당 상승이 더 낮았으며 식후 혈당도 안정적으로 유지된 것을 확인할 수 있었습니다. 또한 식이섬유가 풍부한 사과를 먹으면 다른 중요한 위험 요소인 혈중 중성지방을 낮출 수 있으며 눈 건강에 좋은 플라보노이드의 혈중 농도가 크게 증가한 것 또한 확인할 수 있죠. 뿐만 아니라 사과는 완전식품으로 앞서 말씀드린 눈 건강과 뇌 건강 그리고 항산화 작용을 책임지며 높은 수용성 식이섬유를 포함하여 장 건강 개선, 포만감을 증가시키고 체중 감량에도 큰 도움을 줍니다. 그러니 사과의 당분에만 초점을 두지 마시고 사과의 성분과 영양소, 식이섬유에 초점을 두셔서 하루에 1개에서 2개 정도를 섭취하신다면 건강에 많은 도움이 되겠습니다. 자, 사과에 대한 오해가 어느 정도 풀렸다면 사과를 제대로 먹는 방법에 대해 알아보겠습니다. 사과를 껍질째 먹어야 하냐, 먹지 말아야 하냐에 대한 의견은 의외로 팽팽합니다. 결론부터 말씀드리자면 껍질을 깎았을 때의 영양소 흡수율은 51%인 반면 껍질째 먹으면 영양소 흡수율은 91%로 많은 차이가 납니다. 따라서 최대한 많은 영양소를 섭취하고 싶으시다면 껍질째 통으로 드시는 것이 맞습니다. 사과는 부위별로
각각 다른 영양소를 가지고 있기 때문에 껍질을 제거하고 드셔도 영양소 섭취는 가능하지만 껍질째 먹어야 섭취가 가능한 부분이 있습니다. 사과 껍질을 벗겨내보면 아래에 하얀 부분이 보이는데 그것을 과피라고 합니다. 과피에는 폴리페놀이라는 물질이 있는데 사과에서 영양가가 가장 높은 부위라고 말할 수 있습니다. 폴리페놀은 항염증 작용이 뛰어나 관절 건강에도 좋고 활성산소를 제거해 혈관 건강에도 도움이 되죠. 특히 껍질의 빨간 색소인 안토시아닌은 강력한 항산화 물질인데 노화 방지는 물론 심혈관 질환 예방에 도움을 줍니다. 과육 부분은 부위별로 당도와 영양소가 각각 다릅니다. 꼭지 쪽으로 갈수록 당도가 높고 아래쪽으로 갈수록 산도가 높은 경향이 있는데요. 한낮에 태양을 많이 받는 윗부분이 아래쪽보다 비타민C 함량이 더 높습니다. 사과씨에는 독성이 있어 씨방 주변은 쉽게 버리는 경우가 많은데 씨방 주변에는 식이섬유인 팩틴이 가장 많이 함유되어 있습니다. 팩틴은 장 건강에 매우 중요한 영양소로 유해물질 배출과 혈당 조절에 큰 도움을 주죠. 따라서 쉽게 버리기보다는 최대한 많은 영양소를 섭취하기 위해 노력해 보시는 게 좋겠습니다. 그런데 껍질을 먹지 말아야 한다는 의견을 들어보면 그것도 또 나름 일리가 있다고 생각이 듭니다. 왜냐하면 농약이나 먼지 때문이라고들 말씀하시기 때문이죠. 먼지는 그렇다 치고 농약은 깨끗하게 제거하기 힘드니 걱정되는 마음 충분히 이해가 됩니다. 그런데 예전과 달리 요즘에는 친환경 과일 세척 세제들도 다양하게 출시되고 있습니다. 그러니 너무 걱정하지 마시고 좋은 제품 잘 선택하셔서 우리 몸에 좋은 사과, 기왕 드시는 거 모든 영양소를 함께 섭취하시기를 부탁드립니다. 그런데 여러분, 사과 껍질을 깎냐 안 깎냐 이전에 우리가 습관적으로 사과의 영양소를 파괴하고 있었다는 사실 혹시 알고 계셨나요? 사과를 잘못 보관하면 사과 껍질을 깎아서 먹는 것보다 훨씬 못한 영양소를 섭취하게 될 수도 있습니다. 첫 번째, 사과를 미리 깎아 놓는다. 두 번째, 사과를 통째로 씻어서 보관해 둔다. 세 번째, 실온에 오랫동안 방치해 둔다. 이 세 가지 중에 여러분에게 해당되는 게 있지는 않나요? 만약 세 가지 중 한 가지라도 해당된다면 지금 알려드릴 방법으로 보관법을 바꾸시기를 바랍니다. 사과는 물에 닿는 순간부터 영양소가 파괴되기 때문에 씻지 않은 상태로 보관해야 합니다. 키친타월로 각각 감싸서 적정 온도인 0도에서 5도 사이의 냉장실 채소칸이나 과일칸에 넣어둬야 합니다. 이때 포인트는 사과를 다른 과일과 분리하는 것입니다. 그 이유는 사과가 에틸렌 가스를 방출하기 때문인데요. 다른 과일의 숙성을 촉진하는 에틸렌 가스를 배출하는 사과와 다른 과일을 함께 보관하면 모든 과일이 빨리 상하게 됩니다. 사과의 영양소를 파괴하는 습관 중 하나는 사과를 미리 깎아두는 것이었는데요. 간혹 가다 보면 사과를 깎아서 통에 담아두는 분들이 계십니다. 소량으로 밀폐 용기에 잠깐 담아두는 것은 괜찮지만 대량으로 보관해 놓고 오랫동안 먹을 생각으로 깎아두는 것은 영양적인 면에서 좋은 방법이 아닙니다. 따라서 먹을 만큼만 잘라서 그때그때 드시는 걸 추천하고 만약 자른 사과를 보관해야 한다면 단면에 레몬즙을 살짝 뿌려두세요. 레몬의 비타민C가 산화를 막아주어 갈변 현상을 방지해 줍니다. 사과는 씻은 후 물기를 완전히 닦은 후 사과 단면이 공기와 접촉하는 시간을 최소화해야 합니다. 또한 철칼은 산화를 촉진하기 때문에 가능하다면 철칼보다는 스테인레스 칼을 추천합니다. 사과만 먹어도 몸에 좋지만 이왕 먹는 거 효과를 높이면 좋잖아요? 지금부터는 사과와 함께 먹으면 효과를 배로 높여주는 최고의 궁합 음식을 알려드리겠습니다.
최고의 궁합 첫 번째는 요구르트입니다. 사과를 완전 식품이라 부르기는 하지만 유산균이 부족하다는 단점이 있습니다. 그래서 이를 보충해주는 요구르트와 함께 드시면 좋은데요. 요구르트는 세계 10대 건강식품 중 하나로 유산균은 물론 단백질, 칼슘 등 다양한 영양소가 풍부합니다. 요구르트의 풍부한 유산균은 면역 체계를 강화하여 감기와 같은 질병을 예방하는 데 도움을 주고, 사과의 풍부한 식이섬유는 장내 환경을 개선하는 데 효과적인데요. 특히 요구르트의 프로바이오틱스는 장내 유익균을 늘려줄 뿐만 아니라 몸속에 있는 해로운 균들을 억제하는 강력한 효과를 가지고 있습니다. 하지만 이렇게 몸에 좋은 프로바이오틱스도 단독으로 섭취했을 때는 생존율이 떨어집니다. 이때 사과를 함께 먹으면 사과의 프로바이오틱스가 유산균의 먹이가 되어 최고의 궁합이 되는데요. 또한 이 두 가지 식품은 면역력 강화, 피부 건강 개선, 노화 방지, 혈당 조절 등 다양한 건강 효능을 볼 수 있습니다. 사과와 요구르트, 요구르트와 사과, 서로가 서로에게 좋은 영향을 주는 식품인 것이죠. 실제로 미국 하버드 대학교 연구팀에 따르면 사과와 요구르트를 함께 주 5회 이상 섭취했을 때 장 건강이 크게 개선되었다고 발표했는데요. 소화장애가 있거나 잦은 변비로 고생하시는 분이라면 주 5회 이상 사과와 요구르트를 함께 섭취하는 생활 습관을 꼭 들여보세요. 사과를 깨끗이 씻어서 작게 썰어준 뒤에 플레인 요구르트에 넣어서 섞어 드시면 간단하게 섭취할 수 있습니다. 이때 중요한 건 무가당 요구르트를 사용해야 한다는 점인데요. 사과에 이미 단맛이 충분히 들어있기 때문에 무가당 요구르트라 하더라도 가벼운 간식으로 즐기실 수 있을 것입니다. 사과와의 최고의 궁합 두 번째는 바로 계피입니다. 계피는 혈당 조절에 좋은 식품으로 유명한데요. 계피의 성분 중 시나몬 알데히드는 인슐린 저항성을 개선하고 혈당을 낮추는데 큰 효과가 있습니다. 동시에 사과에 있는 펙틴이라는 성분은 혈당 상승을 억제하는 역할을 하죠. 혈당을 낮추는 계피와 혈당 상승을 억제하는 사과, 이 둘을 합치면 어떤 효과가 날까요? 혈당 조절에 최고의 보약이 됩니다. 이 두 가지를 함께 섭취하면 계피의 시나몬 알데히드가 인슐린 저항성을 개선하는 동안 사과의 펙틴은 혈당 상승을 억제할 수 있습니다. 이는 미국 메릴랜드 의과대학의 연구 결과를 통해 알 수 있는데요. 이 대학에서는 계피 성분이 당뇨병 예방에 도움을 주고 이로 인해 혈당이 안정적으로 유지되는 건 물론 당뇨병과 같은 대사성 질환 예방에도 효과를 볼 수 있다고 밝혔습니다. 그런데 이 시나몬 알데히드는 우리 몸이 자체적으로 생성할 수 없기 때문에 꼭 음식을 통해서만 섭취해야 합니다. 하지만 하루 섭취량이 6g을 넘으면 오히려 간에 부담이 될 수 있으니 주의하시기 바랍니다. 섭취량이 적기 때문에 앞서 말씀드린 사과 요구르트 조합에 뿌려 먹거나 계피차를 통해 권장량을 채우는 걸 추천드립니다. 최고의 궁합 세 번째는 견과류입니다. 의사들이 추천하는 조합이 바로 사과 견과류 조합인데요. 많은 분들이 견과류는 칼로리가 높아서 살이 찐다고 생각하십니다. 그런데 이것은 사실 잘못된 정보입니다. 우리 몸에 견과류가 들어오면 포만감이 오래 지속되어 오히려 과식을 막아주고 되려 다이어트에 도움이 됩니다. 무엇보다 견과류는 콜레스테롤이 없고 식물성 단백질이 풍부하여 심혈관 건강에 좋습니다. 특히 호두의 경우 견과류에 포함된 오메가3 성분이 혈관을 튼튼하게 하여 뇌 건강에도 도움이 되죠. 사과는 다양한 비타민과 미네랄을 제공하여 전반적인 건강에 좋습니다. 특히 항산화 물질과 식이섬유가 신경 건강과 뇌 건강에 중요한 역할을 하는데요. 견과류와 함께 섭취했을 때 영양소의 흡수율이 더욱 높아진다는 연구 결과가 있습니다. 이처럼 두 식품을 함께 섭취하면 심혈관 질환, 뇌 건강, 신경계 그리고 나이가 들수록 약해지는
면역력 강화에 최고의 궁합이 됩니다. 한 가지만 먹어도 큰 도움이 되는데 좋은 것에 좋은 것을 더하면 더 좋아지겠죠? 하지만 무엇이든지 과하면 독이 됩니다. 각자의 건강 상태와 열량에 따라 섭취량의 조절은 필수죠. 5, 60대에게 권장되는 하루 섭취 사과의 양은 1개입니다. 중간 크기 사이즈의 사과이며 200g 기준이고요. 식사 2시간 후에 섭취하시기를 권장드립니다. 혈당이 걱정되시는 분은 반으로 잘라서 아침, 저녁으로 나눠 드시고 고혈압이 있으신 분들은 깨끗하게 씻어서 칼륨 함량이 높은 껍질까지 함께 섭취하시는 게 좋습니다. 6, 70대에 권장되는 하루 섭취 사과의 양은 반 개에서 1개입니다. 개인차가 있겠지만 일반적으로 소화력이 점차 약해지는 시기이기 때문에 얇게 썰어서 섭취하시는 것이 좋습니다. 변비가 있으신 분은 최대한 음식물을 드시지 않은 상태에서 섭취하시는 게 효과를 볼 수 있습니다. 70대 이상의 분들에게는 하루에 반 개 이하를 추천드립니다. 깨끗이 씻어서 껍질을 제거해 드셔야 하고 갈아서 요구르트와 함께 섭취하시는 것을 권장드립니다. 식후 30분에서 1시간 사이에 섭취하는 게 효과를 볼 수 있습니다. 이번에는 사과와 관련된 건강상식, 특히 섭취 타이밍에 대해 자세히 알아보겠습니다. 많은 분들이 사과를 그냥 생각날 때 드시는데요. 사실 언제 먹느냐에 따라 효과가 확 달라집니다. 먼저 식후 혈당 관리를 위한 최적의 섭취 시점을 알려드릴게요. 식사 직후에 사과를 드시면 혈당이 급격히 상승할 수 있어요. 반면 2시간 후에 드시면 혈당 상승이 거의 없죠. 사과의 식이섬유가 혈당 상승을 억제하긴 하지만 식사 직후는 이미 혈당이 올라가 있는 상태라 디저트로 사과를 먹는 건 바람직하지 않다는 게 바로 이런 이유 때문입니다. 그렇다면 운동할 때는 어떨까요? 운동을 할 때 최적의 사과 섭취 시점은 운동 30분 전입니다. 이유는 우리 몸이 당분을 에너지원으로 활용하기 때문인데요. 당분은 수분 보충 효과를 가지고 있으며 근육 경련을 예방해 줍니다. 반면에 운동 직후에 사과를 섭취하는 것은 정말 피해야 합니다. 운동을 하면 피로해서 당이 떨어진다며 단 음식을 찾는 분들이 계신데 이건 굉장히 위험한 방법입니다. 운동 직후 당을 섭취하게 되면 피로 회복을 저하해야 하고 소화 불량의 위험이 있으며 근육의 회복을 방해하기 때문에 운동 직후 사과를 섭취하시는 건 피하시기 바랍니다. 공복에 사과를 드시는 것도 주의해야 합니다. 아침에 먹는 사과가 금사과라고 해서 공복에 아침 식사 대용으로 드시는 경우가 많은데 공복에 사과를 먹으면 위산이 과다 분비되어 속쓰림을 유발할 가능성이 있고 영양소 흡수율이 저하됩니다. 반면에 식후 2시간 후 섭취 시 영양소 흡수율이 증가했고 소화 촉진에 도움이 되었으며 포만감 유지에 도움이 되어 다이어트에도 도움이 됩니다. 특별히 다이어트 중이신 분들을 위한 꿀팁도 가지고 왔는데요. 사과는 식이섬유가 풍부해서 포만감을 유지하는데 도움을 줍니다. 또한 사과의 펙틴 성분이 체지방 축적을 막아주면서 동시에 피부 탄력을 유지해주기 때문에 다이어트를 할 때 스트레스 요인인 피부 처짐을 예방하며 붓기 제거에 효과가 좋은데요. 무엇보다 씻어서 먹기만 하면 될 정도로 섭취가 간편하기 때문에 아침 식사 대용으로 간단하게 먹기에 좋습니다. 하지만 위산이 걱정이라 사과를 꺼려 하시는 분들도 있죠. 아침 식사로 사과를 먹고 싶지만 위산이 걱정이라면 앞서 이야기했던 요구르트와 사과, 견과류를 합쳐서 드셔보세요. 위산 걱정도 덜고 공복 상태를 해결해 주어 점심에 과식을 방지해 줍니다. 사과를 간식으로 활용하는 것도 좋은 방법입니다. 사과를 4등분해서 식사와 운동 전 사이사이에 먹는 것인데요. 이렇게 드실 때는 영양소가 파괴되지 않도록 보관할 때 밀폐용기를 사용하는 등 특별히 주의하시기를 바라겠습니다. 이때 중요한 것은 8시 이전까지만 섭취하는 것입니다. 또 아무리 몸에 좋은 사과라 하더라도 과하게 먹으면 독이 되겠죠? 따라서 정해진 양만 먹는다는 것을 기억하시고 적당한 신체 활동과 함께
사과를 드시는 게 가장 좋은 방법입니다. 오늘 영상이 유익하셨다면 구독과 좋아요 꼭 부탁드립니다. 알림 설정을 해두시면 일주일에 한두 번 건강에 도움되는 정보를 받아보실 수 있습니다.